เล่นหยอกกับมันอ้อมแอ้มอ้อมแอ้มอยู่ รถนิพพานมา เจ้าโดดขึ้นรถนิพพานเลยได้บ่ บ่ บ่ไปเนาะ นั่นแหละ จั่งซั้นแหล้ว คนที่ไปนิพพานมันต้องใจเด็ดเดี่ยวเด็ดขาดกว่านั้นเด้อ นั่นแหล้ว หยอกลูก หยอกลูกอยู่นั่นนะ เว้าจ๊อกแจ๊กจ๊อกแจ๊กที่เห็นบ่ ขนาดผู้บ่แม่นแม่ก็สะออนเด้เนาะ บ่แม่นลูกกูก็ซ่าง แต่ว่ามันอยู่นำกู รถนิพพานมาเนี่ย เฮ้ย กูก็หอบลูกแล่นหนีรถนิพพานพุ้นแหล้วเนาะ แน่นอนอยู่แล้ว ก็ตอบให้ก็ได้ ขนาดผู้อื่นเอา บ่หาแต่เลี้ยงมา บ่หาแต่เป็นแม่ก็ได้ เอาให้ผู้ใดผู้หนึ่งอยู่นี่ หอบแล่นหนีปะรถนิพพาน แน่นอน จั่งซั้นแหล้ว มันยากคือหยังนี่เด้ อันคนสิตัดใจได้เนาะ ถ้ามันคิดอยู่ มันก็ยาก ถ้ามันบ่คิดจั่งบ่ยาก วัดทุกวัด หรือสถานปฏิบัติธรรมทุกที่ บ่ว่าสิตั้งอยู่ในหมู่บ้านใด ตำบล อำเภอ จังหวัดใดก็ช่าง เป็นสาธารณะ เป็นสาธารณกุศล เป็นที่บำเพ็ญประโยชน์นะ บ่ได้ขึ้นตรงกับว่า ผู้ใดผู้หนึ่งสิมาเข้ามาจัดการได้ นั่นแหละ วัดทุกวัด สถานที่ปฏิบัติธรรม เป็นสถานที่สาธารณะ เปรียบดุจดังว่ามหาวิทยาลัย ผู้ใดอยู่ในโลกนี้สิมาเรียนก็ได้ วัดทุกวัดก็เหมือนกัน ผู้ใดอยู่ในโลกนี้สิเข้ามาบำเพ็ญประโยชน์ก็ได้ เหมือนโรงเรียน เหมือนโรงพยาบาล จั่งว่ามันเป็นสาธารณะ บ่ได้ขึ้นกับผู้ใดดอก แต่คนส่วนมากบ่ได้เข้าใจ เข้าใจว่า ถ้าสิเอาตามเป็นจริง แต่ละบ้านแต่ละบ้านก็มีวัดอยู่แล้ว ถ้าคนทางอื่นเขามาทำบุญทำทานอยู่ในวัดเจ้าของก็ดีใจเด้เนาะ แม่นบ่ บ่ได้ห้ามเด้ และบอกให้รู้ไว้ซะว่า วัดทุกวัด สถานที่ปฏิบัติธรรมทุกที่ เป็นสถานที่อันเป็นสาธารณะ เอาไว้บำเพ็ญประโยชน์ เอาไว้บำเพ็ญกุศล เอาไว้เป็นศูนย์รวม หรือว่าแหล่งความรู้ แล้วก็เจ้าอาวาส หรือครูอาจารย์ผู้อยู่ในวัดนั้น ผู้บริหารวัดนั้น จะต้องเป็นผู้มีความรู้ในการแสดงธรรมคือความจริง เป็นผู้ให้ความจริงในการใช้ชีวิต แล้วก็ในการใช้ชีวิตอันเป็นสัมมาทิฏฐิ โดยการบ่เข้าไปเบียดเบียนทำลายผู้ใดพร้อม และจั่งว่า บางที่ก็บ่มีคนเข้าวัด บางที่ก็เข้าสองสาม บางที่ก็เข้ามาเป็นเรือนร้อยพันหมื่นแสนล้าน เป็นเพราะว่าหยัง เป็นเพราะว่ากำลังบารมี กำลังบุญ กำลังกุศลของผู้เพิ่นปกครอง ผู้เพิ่นบริหารอยู่ในหั้น ของครูบาอาจารย์อยู่ในหั้น และสิไปเว้าว่าวัดน้อยวัดใหญ่วัดนั้นวัดนี้ หม่องหั้นบ่มีคนเข้าหม่องนี้ แบบนั้นแบบนี้ มันบ่ได้ขึ้นอยู่กับว่าสถานที่ใดบัดนั้น มันขึ้นอยู่กับครูบาอาจารย์ ครูอาจารย์ เจ้าอาวาสวัดนั้นๆ เด้ มันบ่งบอกถึงว่า เรียกว่าบารมีธรรมเพิ่น บารมีธรรมขององค์นั้นๆ เด้นั่น ที่ดึงดูดคนเข้ามาได้ ว่าในคำว่าบารมีธรรมของเพิ่น ความจริงของเพิ่น ความจริงอันบริสุทธิ์ของเพิ่น จึงเรียกว่าบารมีธรรม หรือกำลังใจของเพิ่น บ่แม่นแค่ว่าเพิ่นโปรดเอา หรือว่าเทศนาธรรมสั่งสอนเอาเฉพาะคนเด้ ทั้งมนุษย์และอมนุษย์ แล้วก็เป็นที่พึ่งอาศัยของทั้งมนุษย์และอมนุษย์อีก คำว่ามนุษย์คือพวกเฮานี่แหละ คนนี่แหละ อมนุษย์กับสัตว์เดรัจฉานก็ว่า หมู่เทพเทวดาอินทร์พรหมก็ว่าอมนุษย์ พวกเปรต พวกสัมภเวสี จิตวิญญาณต่างๆ ก็ว่า นั่นแหละ มันขึ้นอยู่กับบารมีธรรมของเพิ่น บ่ได้ขึ้นอยู่กับสถานที่ดอกบาดนี้ แต่ว่าที่ว่าเป็นหยังคือว่า วัดทุกวัด สถานที่ปฏิบัติธรรมทุกที่เป็นที่บำเพ็ญสาธารณกุศลประโยชน์ เป็นศูนย์รวม ในการทำกิจกรรมอย่างใดอย่างหนึ่ง อันเป็นไปเพื่อความไม่เบียดเบียน และหลายๆ คนที่บ่ทันได้เข้าใจเด้ วัดทุกวัด สถานที่ทุกสถานที่นี่ เป็นสถานที่บำเพ็ญ ขูดเกลา ขัดเกลากิเลสในเจ้าของเอง บ่แม่นเพิ่มกิเลส หลายคนบ่ทันเข้าใจอยู่เด้อ เรียกว่า วัดไม่ใช่สถานที่แสดงหมอลำ หรือการละเล่นดนตรีต่างๆ ไม่ใช่สถานที่แสดงระบำกีฬาหรือต่างๆ นี่คนบ่ทันเข้าใจอยู่ ไม่ใช่สถานที่ที่นำสินค้าเข้ามาขายได้ นี่คนก็บ่ทันเข้าใจอีก เพราะว่ามันชิน ที่พวกเฮาไปเห็น เขาเอิ้นหยัง ตลาดนัดคลองถม วัดนั่น วัดนี่ นี่คือการทำผิดพระวินัย คือเจ้าอาวาสก็ทำผิดพระวินัยแล้ว จักบ่ล่ะ เจ้าอาวาสหรือครูบาอาจารย์ที่อยู่ในหั้น มีหน้าที่สั่งสอนแสดงธรรมตามความเป็นจริงเด้ บ่แม่นอนุญาตให้เข้าไปขายของ ให้เข้าไปเป็นสถานที่รื่นเริงบันเทิง บ่แม่นแบบนั้นเด้อ นั่นแหละ เฮาสังเกตเบิ่งโลดบัดนี้ สถานที่ที่บ่มีการรื่นเริงบันเทิง หรือว่าขายของ หรือว่าการละเล่นต่างๆ ที่เฮาพอได้รู้แหน่ คือวัดอันหลวงตาบัวเนี่ย วัดป่าบ้านตาดจั่งซี้ บ่มีเด้ อันที่ว่าสิไปจัดงานบันเทิงรื่นเริงอิหยังต่างๆ สิไปจัดแบบมีหนัง มีหมอลำ มีวงดนตรี มีการละเล่นต่างๆ เพื่อความสนุกสนาน ตลอดทั้งการขายของตลาดนัดคลองถมลักษณะนี้ มีบ่ เอ้า บ่มี นั่นแหละ แต่ว่าเป็นหยังคนคือนิยมชมชอบ คนเป็นหยังคือเข้าไปหาเพิ่นได้ นั่นคือบารมีธรรมของเพิ่น นั่นคือความบริสุทธิ์ใจของเพิ่น คนที่เข้าไปก็มีเหตุเข้าไปด้วยหลายประการ เคยทำบุญไว้นำกันแต่การก่อนกันหนึ่ง สอง เกี่ยวกับหมู่เทพเทวดาทั้งหลาย เมื่อเขาได้รับบุญกุศลนั้นนี้แล้ว ก็ย่อมเข้าไป อาจสิเป็นสุบินนิมิต หรือว่าไปเฮ็ดให้ผู้นั้นผู้นี้ฝัน เพื่อให้มาหาทำบุญทำทานกับเพิ่น หรือสุบินนิมิตอันเกิดจากญาติอันเป็นเปรต ก็สามารถทำได้ สัมภเวสีจั่งซี้ก็สามารถทำได้ ทำอย่างใดอย่างหนึ่ง เพื่อให้เกิดว่าอยากมาวัดนั้นๆ เพราะว่าเมื่อเขาต้องการผลทานบุญกุศลกรรมดีต่างๆ ที่พวกเฮาเฮ็ดไว้ เขาต้องการ เขาอาจจะสามารถทำได้แม้ชั่วขณะ สมมุติว่าเปรตนี่ทำได้ชั่วขณะ จัก 3 วินาทีนี่แหละ วืบวาบขึ้นมา เฮ็ดเป็นหน้าญาติเฮาเองมั่ง หรือเฮ็ดอิหยังที่น่าสยดสยองสะพรึงกลัวมั่ง ส่วนเทวดาก็เป็นสุบินนิมิตไปเลยก็ได้ หรือปรากฏขึ้นเลยก็ได้ นั่นแหละ นั่นขึ้นอยู่กับบารมีธรรมของเพิ่นเด้อ ที่สื่อสารติดต่อกันได้ แล้วก็บอกให้ญาติๆ เขาหวังดี ถ้าเป็นเทวดาอินทร์พรหมทั้งหลายเขาหวังดีกับญาติของเขาที่มีมาแล้ว พวกนี้มันมีญาณหลายไกลอยู่ ก็อยากให้ญาติพี่น้องผู้นี้ บุคคลอันเป็นที่รัก เคยพึ่งพาอาศัยกันมาก่อน ก็ไปเฮ็ดเกิดเป็นนิมิตต่างๆ บางทีก็แปลงเป็นคนไปเลยที่เฮาบ่รู้ บอกเหตุบอกหมายต่างๆ ว่าไปนั่นไปนี่เด้อ ไปวัดอันหลวงตาเด้อ ว่าไป บางพวกก็เฮ็ดได้แค่ว่าเข้าฝัน หรือว่าทำให้ฝัน เอิ้นว่าสุบินนิมิต นี่ครับ บางพวกก็เฮ็ดเป็นเสียงเว้า หรือบางพวกก็บ่อาจสามารถติดต่อกับญาติเจ้าของได้ ญาติเจ้าของบ่มีญาณแย้นอิหยัง หรือว่าทำความสงบบ่ได้ ก็ไปติดต่อกับบุคคลอื่นๆ ไปสื่อสารกับคนอื่นที่เขาพอมีบุญกุศลที่สื่อสารได้ ว่า โอ้ย ข้อยคือฝันว่าแนวนี้ ข้อยคือฝันว่าพี่น้องเจ้านั่นน่ะ ผู้นั้นผู้นี้มาบอกว่า ไปบอกญาติข้อยไปทำบุญให้แหน่ มื้อนั้นมื้อนี้ นี่ลักษณะนี้ นี่ขึ้นเกี่ยวกับบารมีธรรมของครูบาอาจารย์ ของพ่อแม่ครูอาจารย์ ของผู้เป็นเจ้าอาวาสในหั้น นั่นแหละ บัดนี้ ในสถานะเจ้าอาวาสที่เป็นครูอาจารย์ มีหน้าที่หมุนจักรแห่งธรรม มีหน้าที่แสดงธรรมเท่านั้น อย่างอื่นๆ เรื่องการก่อสร้างเป็นเรื่องของฆราวาส เป็นเรื่องของลูกศิษย์ลูกหา อุบาสกอุบาสิกาของเพิ่น เรื่องการก่อสร้าง หรือเมื่อเกิดเรื่องราวใดๆ ขึ้น กลับเป็นเรื่องของอุบาสกอุบาสิกา เรียกว่าพุทธจักร หรือพุทธบริษัทสี่นั่นเอง พุทธบริษัทสี่ก็รวมมาแล้วว่าภิกษุ ภิกษุณี อุบาสกอุบาสิกา ส่วนภิกษุและภิกษุณีก็ตัดออก เฮามีหน้าที่บำเพ็ญเพียรข้อวัตรปฏิบัติ นี่หมู่ภิกษุสามเณรก็ดี ส่วนแม่ชีก็ถือว่าเป็นภิกษุณีไป ลักษณะนั้น แล้วก็เหลืออุบาสกและอุบาสิกานั่นแหละ ก็ต้องอาศัยซึ่งกันและกันนั่นเอง ส่วนผู้เป็นอาจารย์มีหน้าที่ให้ธรรมะเท่านั้น เนี่ย คนบ่ทันได้รู้จักเด้ แล้วก็การบริหารจัดการต่างๆ ในสถานที่นั้นๆ ขึ้นตรงอยู่กับเจ้าอาวาสเพียงผู้เดียว ถ้าเห็นสมควร ถ้าบารมีบ่ถึง พวกคนภายในเขาเจ้าหังสิจัดการกันเองดอก เข้าใจบ่ล่ะ เป็นไปตามกรรมนั่นเอง เป็นไปตาม หลายๆ หม่องว่าท่านได้เข้าใจอยู่ แล้วก็สิบอกคือว่า วัดทั่วโลกเป็นสถานที่ที่บำเพ็ญสาธารณกุศล บ่ว่าสิอยู่ประเทศใดก็ช่าง และคนทั่วโลกสามารถเข้ามาบำเพ็ญสาธารณกุศลได้ทั้งนั้น นั่นแหละ ยังว่าเขาบ่ทันได้รู้จักหยังอยู่ แล้วก็เรื่องของศาสนานี่ คือว่าโดยเฉพาะพุทธศาสนานี่ มีแต่สั่งสอนเพื่อให้ละหรือเพื่อให้สละนั่นเอง และสั่งสอนให้คนทั้งหลายนี่มีเมตตา สรุปลงตรงที่ว่าการใช้ชีวิตร่วมกันของหมู่มนุษย์สัตว์ทั้งหลายนี่ คือต้องอาศัยหลักแห่งความเมตตา รักและปรารถนาหวังดีกับบุคคลผู้อื่น ดุจดังว่าตัวของตัวเอง กรุณาคือช่วยเหลือผู้อื่นเวลาตกทุกข์ได้ยาก เท่าที่มี มุทิตาอย่าอิจฉาริษยากัน พลอยยินดีในเมื่อผู้อื่นได้ดี อันเป็นสัมมาทิฏฐิเหมือนกัน ที่บ่ผิดนั่นละ ที่บ่ผิดต่อกฎหมาย ที่บ่ผิดต่อกฎศีลธรรมพร้อม แล้วก็อุเบกขา วางจิตเป็นกลางเสมอภาค เมื่อมีเหตุการณ์อย่างใดอย่างหนึ่ง อย่าเอาความฉันทคติ หรืออคติ เวลาเกิด สมมุติว่ามันเกิดเรื่องกัน ผู้นี้เป็นพี่น้องกูเข้าข้างกัน ผู้นี้เป็นเพื่อนกูเข้าข้างกัน เนี่ย ผู้นี้เป็นญาติ ผู้นี้เป็นผู้เอื้ออำนวยประโยชน์ต่อของเองเข้าข้างกัน นั่นแหละ จั่งว่าคำว่าอุเบกขานั่นน่ะ มันมีหลายนัยยะอยู่ ถ้าวางจิตเป็นกลางเสมอภาคได้ นั่นเรียกว่าบารมีธรรมพร้อม บารมีธรรมเป็นจั่งซั้น มันมาสรุปตรงวางจิตเป็นกลางอุเบกขานั่นแหละ ทั้งเบิด ทาน ศีล เนกขัมมะ ทานคือการสละออก ศีลคือการงดเว้นจากบาปทั้งปวงนั่นแหละ เนกขัมมะก็คือการข่มจิตใจของเจ้าของเอง ให้ฮู้เท่าทันอารมณ์ ความพอใจ จั่งเป็นวิริยะ ขันติ สัจจะ อธิษฐาน เมตตา ละมาลงตรงเดียว อุเบกขา เห็นบ่ เพื่อปล่อยวาง พระสิเว้าว่าอีกอย่างหนึ่งคือผู้เสียสละ หรือผู้สละแล้วก็ได้ คำว่าพระแท้ๆ นั่นนะ ลักษณะนั้น ยังบอกว่าเฮาสิไปบำเพ็ญประโยชน์ หรือบำเพ็ญกุศลทางใด ไปทานทางใด ไปทำบุญทางใด วัดใด ไปได้ทั้งนั้น บ่ได้มีกฎกติกาห้าม ว่าห้ามมาวัดนั้น ห้ามมาวัดนี้ บ่แม่น บ่มีนะ นั่นแหละ เพิ่นบอกว่าวัดเป็นสถานที่อันเป็นสาธารณะ ในการบำเพ็ญประโยชน์โดยกุศลพร้อม จั่งว่าให้ทุกคนเข้าใจ ผู้ใดสิมาก็มาได้เลยนะ คนมาทั่วโลกเลยล่ะบาดนี้เนาะ บ่แม่นว่าจำกัด ประเทศนั้นห้ามมาก็ว่า บ่ว่า ตามความเป็นจริงแล้ว สมมุติว่าวัดใดวัดหนึ่ง ถ้ามีคนเข้าไปหลายๆ เขาก็ดีใจเด้ คนในบ้านนั่นเนาะ ก็เป็นจั่งซั้นแหละ เพราะว่าอิหยัง ครูบาอาจารย์แต่ละวัดแต่ละวัด บ่นำความจริงออกมาสั่งสอนแสดง ส่วนมากหาเงินใส่ตัวเอง ขายกระตุดของขลัง ซึ่งเป็นของหลอกลวง เป็นเดรัจฉาน เลยบ่มีบารมีธรรมหยังสิสามารถที่สิให้ความรู้ความจริงกับหมู่อุบาสกอุบาสิกา กับหมู่ผู้คนทั้งหลายที่หลั่งไหลเข้ามา ขี้ตั๋ว ให้ไปรดน้ำมนต์ ผูกแขน ดูดวง สะเดาะเคราะห์ ซึ่งเป็นเรื่องบ่เป็นความจริง เป็นแค่ความเชื่อ ความเชื่อกับความจริงมันคนละอย่าง แต่ครูบาอาจารย์องค์ใดสถานที่ใดแสดงสั่งสอนในเรื่องของพระไตรลักษณ์นี่ ทุกสิ่งทุกอย่างมีความเกิดเป็นธรรมดา มีความตั้งอยู่และเคลื่อนไหวเป็นธรรมดา ในระหว่างท่ามกลางแห่งความเปลี่ยนแปลงนั้น ย่อมมีความเจ็บปวดป่วย พลัดพรากจากสิ่งที่รักเป็นธรรมดา สุดท้ายก็คือเป็นอนัตตา บ่มีอิหยังสิจีรังยั่งยืนมั่นคงถาวร ไม่มีสักอย่าง ถ้าสอนอยู่ในกฎพระไตรลักษณ์ ตลอดทั้งอริยสัจสี่ ปฏิจจสมุปบาท เหตุและปัจจัยทั้งหลายแห่งสัตว์เวียนว่ายตายเกิดพวกนี้ สถานที่นั้นน่ะสอนถูก แต่ว่าอันพวกใดก็ช่าง สักลิงสักลาย เอาหัวนาค เ เอาหัวจระเข้ เอาหัวลิง หัวแขก จระเข้และแขกก็เลย หัวฤๅษี หัวหนุมาน หนุมานก็ลิงแหละ เขามาสวมหัว แล้วก็รดน้ำมนต์ เป่าคาถาเสกนั่นนี่ อันนั้นเป็นว่าผิดพระวินัยทั้งหมดแล้ว ก็ผิดพระธรรมพร้อม คือไม่เป็นไปตามความจริง ถ้าจะเลือกให้พวกเจ้าเขาเลือกที่เพิ่นสั่งสอนแสดงตามความเป็นจริงซะ เพิ่นสิแสดงเกี่ยวกับอริยสัจสี่มั่ง อนิจจังทุกขังอนัตตามั่ง นั่นแหละ ให้เลือกเข้าไปในสถานที่นั้น พวกเจ้าจะได้รับความรู้จริงๆ ในการดำเนินชีวิต ดำเนินชีวิตในทางที่ถูกที่ควรแล้วก็มันก็สามารถลดหย่อนบรรเทาทุกข์ลงมาได้ ทุกข์จริงๆ นั่นน่ะ บ่แม่นความเป็นเศรษฐี หรือว่าเป็นคนจนเด้ คำว่าทุกข์ ทุกข์นี่บ่ได้เกี่ยวกับฐานะเด้ คนรวยก็ทุกข์ได้ คนจนก็ทุกข์ได้ เพราะว่าต่างๆ มันเกิดจากอารมณ์นั่นเอง ความทุกข์เกิดจากอารมณ์ที่ไม่พอใจ ความสุขเกิดจากอารมณ์ที่พอใจ คนจนก็สุขได้ คนรวยก็สุขได้เหมือนกัน นี่ต่างหากนะ ขึ้นอยู่กับการวางจิต ขึ้นอยู่กับพอใจและบ่พอใจ และเพิ่นจึงให้พวกเฮามาฝึกหัดดัดความคิดเห็นเจ้าของเอง ดัดใจของเอง ดัดความรู้สึกของเจ้าของเอง อย่าเอาแต่ใจ อย่าข่มเหง อย่ารังแก อย่าเบียดเบียน นี่ต่างหาก เพิ่นสั่งสอนแนวนี้ต่างหาก เพื่อความอยู่ผาสุกของหมู่สัตว์โลก ที่อยู่ร่วมกันก็ต้องอาศัยหลักแห่งความเมตตา เมตตานั่นแหละ เป็นธรรมะอันเป็นโลกบาล คุ้มครองโลกได้ เมตตาซึ่งกันและกัน แต่ว่าแต่ละคน ว่าเฮาบ่ได้หวง เฮาบ่ได้ห้าม ว่าไผสิไปไส เพียงแต่ว่าให้ข้อคิด ถ้าจะไปบำเพ็ญทานศีลภาวนาทางใดก็ช่าง ให้เลือกแหน่ บ่แม่นไปหาสิ่งหลอกลวง สัตว์โลกเป็นไปตามกรรมเด้ บ่ได้เป็นไปตามความเชื่อเด้ การกระทำของเฮา จิตเจตนาของเฮา เป็นผู้ พูดถึงแล้ว ทุกสรรพสิ่งรวมอยู่ที่จิต จิตมีลักษณะคือ อาการของจิตก็คือความคิดและอารมณ์นั่นเอง จิตคิดจิตเกิด จิตไม่คิดจิตไม่เกิด เพิ่นก็เลยอยากให้พวกเฮานั่นน่ะ หันเข้ามาหาสาเหตุแห่งความทุกข์ที่มันรวมทั้งปวงเลย คือตัวจิตนั่นแหละ เฮ็ดจั่งใดเฮาสิหยุดคิดนึกปรุงแต่งในความอยากได้ อยากดี อยากมี อยากเป็นได้ นั่นแหละ เกิดก็เพราะว่าจิตนั่นแหละ บ่เกิดก็เพราะว่าจิตอีก นั่นแหละ มีอยู่สองอย่าง เกิดเพราะจิตคิดในความอยากได้และอยากเป็น ไม่เกิดเพราะไม่คิดอยากได้และไม่อยากเป็น นั่นแหละ จึงว่ามันถึงมีวิธีฝึกหัดภาวนากันอยู่ เฮานี่สอนแบบเน้นจี้เอากับโตกับหม่อง ได้แบบนี้ ความรู้สึกแบบนี้ เป็นแบบนี้นะ หายากเด้อ ที่ว่าเป็นหยังคือจี้ จี้ จี้เข้าหม่องนี้โลดนั่นนะ นั่นแหละ เพราะว่าอยากให้ทุกคนพ้นจากความเวียนว่ายตายเกิด หลวงพ่อมีจุดหมายเดียว อยากให้คนไปนิพพานทั้งเบิด มีเท่านี้ อย่างอื่นบ่มี นั่นแหละ เอา พอ